안녕하세요 여러분, 레벤토스입니다. 반갑습니다. 저희 이제 매주마다 찾아오는 또 이 타이머를 소개해드리는 시간이 되었는데요. 저희가 지난주에는 온도계를 이제 소개를 시켜드렸었잖아요. 근데 뭐 온도계랑 저울 이런 것도 좋지만 저희가 가장 많이 사랑해 주시는 요 타이머를 다시 한번 소개해 드리려고 나왔습니다. 반갑습니다. 자, 일단은 저희가 판매하는 타이머 종류가 요렇게 엄청 다양하죠. 뭐 색깔도 다양하고 생긴 것도 약간 가지각각이잖아요. 일단 오늘의 메인인 친구들은 요 타이머들입니다. 요 4가지 색상이 있는 이 타이머 이름은 캔디 타이머라는 친구예요. 일단 그러면은 타이머를 저희가 소개하기에 앞서서 일단 타이머를 구매를 한다고 딱 생각을 하시면은 굳이 핸드폰에도 있는 타이머를 왜 구매를 하냐고 생각을 하시는 분들이 좀 계실 것 같아요. 근데 이제 보통 타이머라는 상품을 뭐 요리를 할 때 쓰거나 아니면은 이제 공부하시는 분들이 공부를 할 때 주로 사용을 하잖아요. 이제 막 요리를 하다 보면은 이제 손에 막 기름 묻고 뭐 물기 묻고 하는데 핸드폰 이제 지문 인식이 또 손에 물이랑 기름 이런 거 있으면은 안 열리잖아요. 이제 그럴 때 또 막 물기 닦고 기름 닦고 핸드폰 켜고 타이머 켜고 너무 번거롭잖아요. 그런데 이런 타이머들은 그냥 버튼만 이렇게 띠딕 눌러주면은 시간 설정이 되니까 그래서 저는 타이머를 구매를 한다고 생각을 해요. 뭐 아니면은 공부하시는 분들도 딱 이제 핸드폰으로 타이머를 켜려고 하는데 옆에 있는 유튜브가 너무너무 보고 싶고 아니면은 이제 막 카카오톡 하나만 더 답장하고 공부하고 싶고 그런 경우가 굉장히 많잖아요. 그래서 스마트폰에 있는 타이머도 좋지만 여기요. 이런 상품들을 가지고 뭐 공부나 요리를 하면은 더 효율적이라고 생각이 됩니다. 그러면은 이 다양한 종류의 타이머들을 간단하게 소개 먼저 시켜드릴게요. 일단 첫 번째로 제가 아까 여기 4가지가 메인이라고 했잖아요. 이 메인인 친구들을 먼저 소개를 해드릴게요. 일단 컬러는 이렇게 파란색, 분홍색, 초록색, 하얀색 이렇게 4가지 색상이 있고요. 이름은 캔디 타이머라는 친구입니다. 여기 레벤툴스 정품인 타이머고요. 얘도 이렇게 책상에 거치가 가능한 타이머예요. 그리고 여기 보시면은 자석이 있어서 얘도 부착이 가능한 그런 타이머입니다. 얘도 크기가 굉장히 작아요. 이제 저희가 판매하는 타이머들이 다 크기가 큰 편은 아니에요. 뭐 굳이 큰 거를 찾아보면은 뭐 이 친구나 아니면은 이 친구가 약간 저희가 판매하는 타이머 중에서 그나마 이제 얘네들도 굉장히 미니미니한 친구들인데 이제 그나마 크다고 할 수 있는 타이머인데요. 그 타이머 친구들보다 얘는 더 작죠. 딱 봐도 사이즈가 이렇게 비교해 주시면 될 것 같아요. 제 손바닥 크기가 크지가 않은 편인데 이 친구는 딱 손바닥만한 사이즈고요. 그리고 제가 지금 소개를 해드리고 있는 이 캔디 타이머 이 친구도 굉장히 작고 그래서 이제 휴대하기 굉장히 간편한 그런 사이즈입니다. 일단 이 친구의 최대의 장점은 저는 가격이라고 생각을 해요. 얼마인지는 직접 확인해 주시면 감사할 것 같고요. 일단 생긴 것도 굉장히 예쁘고 귀엽게 생겼는데 가격도 착하고 그리고 무엇보다 가성비가 굉장히 저는 좋다고 생각을 하거든요. 이 친구가 싼데 그렇다고 너무 싸기만 한 그런 친구도 아니고 저는 나름 이거 튼튼하고 굉장히 쓰기도 간편해서 아주 좋아하는 타이머입니다. 색깔도 너무너무너무 다양해서 굳이 타이머를 쓰지 않아도 저는 그냥 책상에 올려놓고 싶더라고요. 너무 귀엽게 생기지 않았나요? 이렇게 캔디 타이머라는 친구고 4가지 색상이 있습니다.
그러고 두 번째로 소개해드릴 타이머는 여기 이 친구 한번 볼게요, 같이. 얘는 저희가 첫 시간에 가지고 왔던 그 타이머인가요? 아마 처음 가장 먼저 소개해드렸던 타이머인데, 이 이름은 LT291이라는 타이머예요. 이 친구도 마찬가지로 여기 레벤투스 정품 타이머이고요. 얘도 이렇게 거치가 가능하게 나왔고, 얘는 이제 특이한 게 보시면은 여기 뒷면에 자석이 2개가 달려 있어요. 그래서 어디 아무데나 이제 주방이나 뭐 그런데 부착해서 쓰기 너무너무 편한 타이머이고요. 얘는 근데 인기가 너무너무 많아서 지금 저희가 예약을 받고 판매를 하고 있습니다. 얘는 지금 저희가 블루 색상만 이렇게 꺼내놨는데, 여기 블랙도 있네요. 이렇게 2가지 색상이 있습니다. 크기를 캔디 타이머랑 비교하면 이 정도 크기가 돼요. 그리고 세 번째로는 여기 이 친구들을 한번 같이 볼게요. 자, 이 타이머의 이름은 워치 타이머라는 친구예요. 일단 얘는 캔디 타이머, 얘는 LT291, 근데 얘는 워치 타이머. 이제 워치는 시계인데 시계라는 단어가 붙어있죠. 왜 워치 타이머냐? 여기 보시면은 이게 제가 시간을 맞춰놓지는 않았는데 얘가 시계 기능이 가능해서 워치 타이머라고 불려요. 이거를 시간을 이제 정확한 시간에 설정을 해주시면은 얘가 저희가 굳이 이렇게 핸드폰에 보지 않아도 이 친구 가지고 시간을 확인하실 수 있습니다. 근데 시간뿐만이 아니라 이제 시계 기능도 하는데 저희가 가장 중요하게 이제 살려고 하는 그런 타이머 기능도 당연히 탑재되어 있는 그런 아주 똑똑한 친구입니다. 컬러는 이렇게 2가지 컬러가 있어요. 여기 파란색이랑 이렇게 하얀색, 이렇게 2가지 컬러가 있습니다. 얘도 마찬가지로 책상에 거치가 가능하게 이렇게 나왔고요. 여기 뒷면에 보시면은 자석이 2개가 붙어 있습니다. 그리고 이제 네 번째죠. 마지막으로 소개해드릴 타이머는 이 친구예요. 얘 이름은 2채널 타이머 아니면은 듀얼 타이머라고도 해주시는데, 이제 왜 2채널이냐, 왜 듀얼 타이머냐 라고 물어보신다면 여기에 화면이 2가지로 나눠져 있는 거 보이시나요? 여기 이렇게. 여기 첫 번째 영역이 있고 두 번째 영역이 이렇게 있어요. 다른 타이머 보시면 이렇게 나오잖아요. 보통 숫자가 있는 이렇게 한 가지 영역이 나오죠. 이게 일반적인 타이머인데 얘는 듀얼 타이머라고 해서 영역이 이렇게 2가지로 나누어져 있거든요. 그래서 2채널 타이머, 듀얼 타이머라고 불러주는 그런 타이머입니다. 아무래도 이렇게 영역을 2가지를 설정을 할 수 있다 보니까 이 타이머는 이제 공부를 하시는 수험생 여러분들한테 굉장히 유용하게 쓰이더라고요. 얘도 마찬가지로 이렇게 거치가 가능하게 나왔고요. 뒤에 자석이 2개가 있고, 이 친구도 마찬가지로 레벤투스 정품 타이머입니다. 얘는 색상이 여기 앞에 있는 타이머들이랑은 다르게 이렇게 한 가지 색상으로 나왔어요. 이제 화이트에 그레이 버튼으로 해서 굉장히 깔끔한 디자인으로 나왔습니다. 얘는 듀얼 타이머라는 친구예요. 2채널 타이머라고도 부릅니다. 그러면 이제 타이머를 한번 사용을 해볼게요. 먼저 저희 오늘 메인 타이머, 저는 제 옷이랑 똑같은 이 초록색을 한번 가지고 계란을 삶아 볼 거예요. 이제 계란을 삶을 때 반숙이 약 7분, 완숙이 13분을 삶아주면 된다고 하거든요. 제가 이렇게 옆에 물을 준비해 왔어요. 물을 붓고, 물은 2개 다 부으면 안 되나요? 하나만 부을게요. 계란은 2개를 다 삶아줄게요. 이렇게 하고, 저는
반숙을 먹을 거여서 제가 아까 7분이라고 했죠? 7분을 맞춰 놓겠습니다. 일단 이 타이머 제가 시간 맞춰 놓기 전에 같이 한번 보시면은 버튼이 굉장히 직관적이에요. 이제 누가 봐도 조작하기 쉽게 이렇게 나온 타이머이고요. 저는 7분을 맞추고 싶었기 때문에 여기 분 버튼을 7번을 눌러서 7분을 맞춰줬습니다. 맞춰주고 스타트 버튼을 눌러서 시간을 재줄게요. 여기 안 보이나요? 그러면은 잘 보이는 여기다가 놓겠습니다. 이렇게 7분 시간 잴 동안 타이머 소개들을 좀 이제 자세하게 한번 해볼게요. 일단 캔디 타이머가 보시면 여기 LT291이랑 버튼이 굉장히 유사해요. 그래서 이거를 많이 사용해 주신 분들은 어떻게 쓰시는지 설명 없어도 굉장히 잘 사용을 하실 것 같은데, 여기 보시면은 둘 다 똑같거든요. 오늘의 메인인 캔디 타이머 가지고 버튼 같이 볼게요. 여기에 이제 분을 설정하는 버튼이 있고요. 여기는 초, 그리고 아까 제가 눌렀었죠? 스탑이랑 스타트 버튼이 여기 달려 있습니다. 2분을 맞춰 놓고 싶다 하면은 이렇게 2분 맞춰 주시고 이렇게 눌러주기만 하면은 끝이에요. 너무 간단하죠? 타이머가 어려우면은 사실 손이 안 가잖아요. 그래서 굉장히 남녀노소 누구나 쓸 수 있게 이렇게 간단하게 나왔습니다. 이제 시간을 이거 말고 리셋을 하고 싶다 하시면은 여기에 리셋이라고 적혀 있어요. 여기 리셋. 여기 이렇게 두 개를 따닥 눌러주시면 리셋이 됐죠? 캔디 타이머는 너무 쉬워서 이렇게만 조작을 해주시면 끝이고요. 얘도 마찬가지예요. 얘도 이렇게 시간을 맞춰주시고 똑같이 이걸 누르면은 시간이 가고요. 리셋을 하고 싶다 하시면 이렇게 마찬가지로 이 두 개를 눌러주시면 리셋이 됩니다. 이 LT291이랑 캔디 타이머는 생긴 거는 좀 다를 수 있어도 조작법은 거의 비슷하다고 생각을 해주시면 되고요. 그리고 이 워치 타이머. 워치 타이머는 시계 기능이 된다고 했잖아요. 얘는 이렇게 버튼이 좀 복잡해 보일 수도 있는데 사실은 별거 아니거든요. 여기에 M이 아까 말했던 여기 같이 있었죠. 얘네들한테도 분 버튼, 그리고 초 버튼. 얘는 그리고 여기 시간 단위가 있어요. 얘는 이제 분 버튼까지밖에 없었는데 얘는 시간까지 설정해 줄 수 있는 시 버튼이 추가가 됐고요. 그리고 리셋을 하고 싶으시면은 엔젤리님 안녕하세요. 리셋을 하고 싶으실 경우에는 따로 눌러주실 거 없이 여기에 클리어라고 써있는 거를 눌러주시기만 하면 됩니다. 여기 보시면은 얘가 지금 클락이라고 되어 있거든요, 화면에. 이렇게 클락이라고 되어 있을 경우에는 시계 기능을 하고 있다는 뜻이고요. 저는 이 타이머들 중에서 당연히 이 캔디 타이머를 추천해드리고 있습니다. 특가거든요. 네. 다시 여기 보시면 얘가 지금 시계 기능을 하고 있어서 여기 클락이라고 나와 있고요. 이거를 시계 기능 말고 타이머로 쓰고 싶다 하시면은 여기 모드를 눌러주시면 돼요. 이렇게 모드를 눌러주니까 타이머로 바뀌었죠. 그리고 시간 설정하고 리셋을 하고 싶으면 여기 그냥 클리어 이렇게 눌러주시면 됩니다. 얘는 특이하게 여기 이렇게 조절하는 버튼까지 있고요. 이걸로 소리를 무음으로 할 건지 아니면은 소리가 날 건지 정할 수가 있습니다. 무음으로 하실 경우에는 여기 이렇게 불이 깜빡깜빡깜빡 들어오면서 시간을 알려주는 그런 타이머입니다. 그리고 여기 2채널 타이머.
제가 이렇게 영역이 두 개가 있어서 이 채널 타이머라고 소개를 해드렸었죠, 처음에. 얘는 여기 이 버튼을 가지고 1채널, 2채널 이렇게 설정을 해줄 수가 있고요. 얘도 마찬가지로 이렇게 시간 버튼이 추가가 됐습니다. 여기 이 워치 타이머랑은 약간 다르게 얘는 이렇게 클리어 버튼이 있었는데 얘는 클리어 버튼 대신에 여기 캔디 타이머처럼 같이 누르면 리셋이 되는 그런 친구이고요. 이렇게 시간 설정을 해주시고 이렇게 같이 눌러주시면은 리셋이 됩니다. 그리고 얘는 특이하게 타이머를 껐다가 켰다가 할 수 있어요. 이렇게 타이머가 켜져 있을 때 여기 끝자락에 이 친구들을 눌러주시면은 타이머가 꺼집니다. 저는 당연히 이 타이머들 중에서 이 캔디 타이머 친구들이 제일 좋고요. 이유는 일단 되게 저렴하고 가성비가 너무너무 훌륭하고 그리고 무엇보다 귀엽게 생겼어요. 너무 예쁘게 생겨서 굳이 시간을 맞출 필요가 없는데 자꾸 손이 가는 그런 타이머입니다. 이 LT291도 예쁘게 생겼는데 아무래도 캔디 타이머가 색깔이 굉장히 다양하게 나왔잖아요. 그래서 저는 캔디 타이머가 더 손이 가더라고요. 이렇게 캔디 타이머는 4가지 색상이 있고 LT291은 2가지. 이렇게 파란색, 검은색. 이 친구는 지금 국내 재고 소진으로 저희가 예약을 받고 있는 상품입니다. 이제 요리하실 때 많이 찾는 타이머는 이 캔디 타이머나 여기 LT291이고요. 뭐 요리 말고 공부하는데 쓰고 싶다 하시면은 여기 양 사이드에 있는 워치 타이머랑 듀얼 타이머, 2채널 타이머 이렇게 추천해드리고 있습니다. 아무래도 저는 이제 직장인이다 보니까 공부보다는 좀 요리를 하는데 타이머를 많이 써요. 그래서 저는 캔디 타이머를 많이 쓰고 있습니다. 그 중에서도 저는 핑크색. 이게 제가 제일 좋아하는 색상입니다. 제가 계란을 삶았잖아요. 근데 이 7분이 지나서 타이머가 울렸어요. 한번 잘 삶아졌나 볼게요. 확인하기 전에 여기 화면 같이 한번 볼까요? 제가 반숙으로 삶고 싶어서 7분을 맞춰놨는데 제가 이렇게 스탑 버튼을 눌렀는데 다시 7분으로 돌아왔죠? 이거는 저희가 뭐 요리를 할 때 이렇게 2분으로 맞춰놓고 다시 한번 또 끄고 켰을 때 시간을 한 번도 조작할 필요가 없게 이렇게 설정한 시간이 그대로 남아있게 만들어 놓은 기능이거든요. 그래서 굳이 다시 이렇게 7번 눌러서 7분을 맞출 필요가 없이 그냥 다시 이렇게 돌아왔습니다. 너무너무 간편하죠? 계란이 잘 익었나? 한번 같이 볼게요. 너무 무겁네요, 계란. 뜨거워. 한번 볼게요. 그냥 까면 될까요? 이렇게 껍질을 까볼게요. 오! 완전 반숙. 너무 잘 익었어요. 이렇게 반숙이라서 흰자가 따로 떨어졌어요. 너무 잘 익었어요. 그러면은 이거 조금 더 삶으면 완숙되나요? 계란은 충분히 삶았으니까 여기까지 삶도록 하고 저는 비빔면을 한번 끓여 볼게요. 이거 물 버려도 되나요? 이거 쓰셔도 돼요.
비빔면을 끓일 건데 라면은 보통 물을 3분 정도를 끓이죠. 그러면 제가 초록색으로 계란을 삶았으니까 이번에는 아까 제가 좋아한다고 했던 이 분홍색으로 라면을 한번 끓여볼게요. 일단 제가 가장 좋아하는 비빔면입니다. 물을 먼저 끓일게요. 네, 물을 부어주고 음. 3분을 맞춰 놓을게요. 이렇게 3분. 기다리는 동안 지금 오신 분들을 위해서 타이머 설명 다시 한번 할게요. 일단 오늘의 메인인 타이머는 이 캔디 타이머라고 여기 4가지 색상이 있는 타이머들이고요. 이렇게 초록색, 파랑색, 분홍색, 하얀색 이렇게 4가지 컬러가 있습니다. 책상에 거치하기 쉽게 이렇게 거치대가 달려있고요. 뒤에 자석도 부착이 되어 있어서 주방에 어디에나 부착이 가능합니다. 자석이 붙는 곳이어야겠죠? 두 번째로는 LT291. 이 LT291은 이렇게 2가지 컬러가 있고요. 얘도 책상에 이렇게 거치가 가능하게 나왔고 얘는 뒷면에 자석이 2개가 붙어있는 타이머입니다. 그리고 세 번째로 이 시계 기능을 하는 워치 타이머라는 타이머이고요. 얘는 이름부터 워치 타이머인 것처럼 여기 이렇게 모드를 눌러주시면 시계 기능이 가능한 그런 타이머입니다. 색상은 블루랑 화이트 이렇게 2가지가 있어요. 온도를 조금 더 높일까요? 뭐야. 온도를 최대로 높여볼게요. 물이 끓고 있어요. 지금 얼마나 지났죠? 저는 딱 3분 지날 때 면을 넣도록 하겠습니다. 미리 봉지를 까놓을게요. 브레이크를 빼놓고 살짝살짝 끓고 있어요. 냄비 안 보이시죠? 보이나요 혹시? 이렇게 시간이 지나면서 물이 팔팔팔팔 끓고 있어요. 딱 30초 지나면은 완전히 끓을 것 같아요. 너무 좋죠? 네. 이렇게 3분 맞춰놓고 물 끓을 때까지 기다려 줍시다. 자, 3분이 지났어요. 이렇게 스탑 버튼 눌러서 꺼주시면 되고요. 3분이 지나서 이렇게 물이 팔팔팔팔 끓고 있죠? 면을 넣어 볼게요. 보통 주방에서 이제 요리를 할 때 요리 말고 이제 다른 거를 하다 보면은 음식이 탈 수가 있잖아요. 뭐 물을 올려놓은 거를 까먹을 수도 있고
그럴 경우를 대비해서 이 타이머를 사용하면은 타이머가 알람 기능이 있기 때문에 그런 걸 방지할 수가 있습니다. 아니면은 이제 굳이 요리가 아니더라도 뭐 공부 아니면은 음식 말고 이제 베이킹 아니면 집 말고 이제 식당에서도 자주 쓰이고 있죠, 타이머가. 로제타님 캔디 타이머 구매 감사합니다. 여기서 한 1분 정도만 물을 더 끓여 볼까요? 이걸로 1분 맞춰놓고 1분만 더 끓여 볼게요. 제가 라면을 끓일 때 이제 타이머 없이 끓이다 보니까 면을 삶다가 딴짓을 하고 보니까 면이 금세 불어있더라고요. 그래서 타이머 사용해서 라면 끓여주는 거 굉장히 좋은 것 같아요. 시간을 맞춰주고 요리를 하면 더 맛있게 먹을 수 있습니다. 국물이 쫄고 있어요. 온도를 줄여줄게요. (1분이) 됐죠? 이렇게 1분이 지났으니까 물을 안 버려도 될 것 같아요. 비빔면인데 굉장히 잘 익었죠, 면이? 그러면 이제 준비한 소스를 비벼줄게요. 이거는 끄고 소스를 넣고, 비빔면은 원래 차갑게 먹어야 되는데 제가 여기서 면을 차갑게 씻을 수가 없어서 오늘은 뜨끈한 비빔면을 먹겠습니다. 소스를 넣고 비벼줄게요. 너무 맛있는 냄새가 나요. 이렇게 잘 비벼주고 아까 삶은 계란을 얹어서 맛있게 먹으면 완성입니다. 이렇게 잘 섞어줬으면 계란을 얹어볼게요. 계란의 껍질을 제가 빠르게 한번 까보겠습니다. 계란 껍질을
까주고 얘를 비빔면 위에 얹어주면 완성입니다. 이렇게 반숙 계란을 얹어줬습니다. 이거를 안 뿌렸네요. 참깨 토핑까지 솔솔솔솔솔 뿌려주면 원래 비빔면에 이게 있었나요? 생긴 게 불닭볶음면 같이 생겼어요. 이렇게 토핑까지 올려주고 나면은 비빔면 완성입니다. 이거는 제가 이따가 맛있게 먹도록 하겠습니다. 그러면 라면은 배홍동 라면이에요. 배홍동 비빔면. 팔도 아니고 농심 배홍동 비빔면입니다. 이제 다시 한번 타이머 설명을 간단하게 해볼게요. 오늘의 주인공은 비빔면이 아니고 타이머이기 때문에 타이머 설명을 다시 한번 간단하게 해볼게요. 일단 첫 번째로 오늘의 주인공입니다. 이 네 가지 녀석, 이 친구들. 색상은 블루, 그린, 핑크, 화이트 이렇게 네 가지 컬러가 있고요. 이 캔디 타이머의 장점은 여기 다른 타이머들에 비해서 색깔이 굉장히 특이하고 이렇게 다양하죠. 네 가지나 있죠. 얘는 단일 색상, 얘는 블루 화이트, 얘는 블랙 블루 이렇게 보통 두 가지씩 나오는데 이 캔디 타이머는 다양한 컬러로 이렇게 네 가지가 출시가 됐습니다. 색상이 이쁜 것도 장점인데 그것보다 저는 굉장히 가성비가 좋다고 생각을 하거든요. 가격이 얼마인지는 확인해 주시면 감사하겠습니다. 지금 특가로 판매하는 친구이고요. 색깔도 이쁘지만 무엇보다 가성비가 굉장히 좋다. 건전지는 여기 뒷면에 이렇게 AA 건전지 1개가 들어가고요. 여기 뒷면에 건전지를 넣었다 뺐다 하는 곳이 있습니다. 그리고 이렇게 거치가 가능하고요. 책상에 얹고 싶을 때는 이렇게 거치대를 펴주시고 얹어놔서 사용을 해주시면 되고, 주방에서 사용을 하고 싶다 하실 경우에는 여기 이렇게 자석이 달려있죠. 이거를 자석이 있는 곳에 딱 붙여주시면은 주방에서 사용하기 너무너무 간편합니다. 실제로 캔디 타이머를 식당에서 굉장히 많이 주문을 해주시더라고요. 그만큼 이제 뭐 요리할 때 굉장히 효율적인 타이머, 이 친구 캔디 타이머입니다. 그리고 두 번째는 LT291. 이 LT291이라는 타이머고요. 얘는 저희가 라이브 처음 시간에 소개를 해드렸던 그런 타이머예요. 화면이 크고 이제 타이머 중에 가장 정석이라고 할 수 있는 그런 타이머입니다. 얘도 이렇게 뒤에 건전지를 넣을 수 있는 곳이 있고요. 마찬가지 캔디 타이머랑 마찬가지로 건전지는 1개가 들어갑니다. 그리고 얘도 자석이 붙어 있긴 한데 자석이 무려 2개나 있어서 자성이 강하고요. 그러다 보니까 아무래도 주방에서 사용하기 너무너무 좋겠죠. 마찬가지로 이렇게 뒷면에 탁상이 가능하게 나왔습니다. 이제 요리하는 데 쓰고 싶다 하실 경우에는 이 캔디 타이머랑 LT291 이렇게 추천을 해드리고 있고요. 아니면은 공부, 뭐 운동,
요리 말고 다른 용도로 쓰고 싶다 하시는 분들에게는 여기 사이드에 있는 워치 타이머랑 듀얼 타이머, 듀얼 타이머 추천해 드립니다. 그리고 세 번째, 제가 방금 말씀드렸던 워치 타이머. 얘는 여기 화면 보시면은 제가 지금 건드린 건 아직 아무것도 없거든요. 아까 그 설정 그대로인데 여기 이렇게 클락이라고 나와 있어요. 클락. 이거는 시계 모드라는 뜻이고요. 이 타이머 이름이 워치 타이머이다 보니까 시계 기능이 가능해요. 그래서 지금 저희가 시간 설정을 안 해놔서 이렇게 되어 있는데, 시간 설정을 해주시면은 따로 시계를 보지 않아도 이 친구 가지고 뭐 시계도 봤다가 타이머도 이제 사용을 했다가 할 수 있는 그런 아주 유용한 타이머입니다. 얘는 특이하게 이렇게 뒷면에 버튼이 달려 있어요. 이거는 여기 잘 안 보이시겠지만 여기 그림이 그려져 있거든요. 이렇게 그림이 새겨져 있는데 이제 맨 밑에는 오프라고 해서 이제 타이머가 보통 시중에서 판매하는 타이머는 타이머를 끌 수 있는 기능이 있는 게 많이 없어요. 타이머가 아무래도 저가의 상품이다 보니까 상품 특성상 이제 전원을 끌 수 있는 타이머가 많지가 않은데, 이 타이머는 전원을 끌 수 있게 이렇게 나왔고요. 그리고 두 번째로는 이 음소거 표시가 있어요. 이 음소거 표시는 이제 무음 모드를 설정할 수 있는 기능이고요. 이렇게 두 번째에 놓고 시간을 울리게 되면은 얘가 무음으로 울리는데 같이 한번 볼까요? 일단 지금 아까 제가 시계 모드로 되어 있다고 했잖아요. 이거를 타이머 모드로 변경해 줄게요. 여기 버튼, 이렇게 버튼 여기서 모드를 눌러주시면 바뀌었죠? 타이머로, 여기 타이머라고 표시가 되어 있습니다. 그러면 간단하게 3초만 맞춰놓고 스타트를 해줄게요. 그러면 3초가 지나면서 여기 보이시나요? 이렇게 제가 방금 무음 모드로 설정을 해놔서 이렇게 불이 반짝반짝하고 울리는 거거든요. 아무래도 이제 뭐 독서실에서 공부를 하시는 분들이 시간을 재야 되는데 그렇다고 해서 막 띠리리리 울리면은 안 되잖아요. 독서실인데. 그래서 이렇게 무음 모드 그런 기능을 추가를 해 놓은 타이머이고요. 이거를 다시 맨 위로 맞춰주시면은 이거는 그냥 일반 음소거 표시가 없는 그냥 그 소리 모양의 그림이 그려져 있거든요. 여기다가 맞춰 놓으시고 다시 한번 시간을 설정해 주시면 이렇게 소리가 나죠. 무음 모드일 때는 버튼을 눌러도 소리가 안 나고, 무음 모드를 해제하실 경우, 이게 기본 모드인데 기본의 경우에는 소리가 납니다. 이렇게 3초 맞춰줄게요. 얘는 이렇게 시간이 울리죠. 이렇게 맞춰놓은 시간을 리셋하고 싶다 하실 경우에는 여기 클리어 버튼을 눌러주시면 됩니다. 이 캔디 타이머 같은 경우에는 지금 이렇게 1분이 맞춰져 있죠. 제가 아까 1분을 맞춰놔서 맞춰져 있는 건데, 리셋을 하고 싶은 경우에는 여기 리셋이라고 버튼이 있어요. 요 두 개를 같이 눌러주시면 리셋이 됩니다. 그거는 LT291도 마찬가지입니다. 캔디 타이머랑 LT291은 이제 아무래도 모양만 조금 다르지 사용하는 방법이나 뭐 이런 거는 굉장히 비슷한 친구들이거든요. 그럼 마지막으로 요 2채널 타이머, 듀얼 타이머라고도 부르는 타이머를 소개를 해 드릴게요. 얘는 지금 꺼져 있어요. 이거는 그냥 뭐 아무거나 눌러주시면은 화면에 이렇게 숫자가 뜹니다. 이제 보통 타이머는 이렇게 영역이 한 가지만 있는데, 이 듀얼 타이머는 화면 영역이 나눠져 있죠. 여기 이렇게 첫 번째 영역, 두 번째 영역 이렇게 나눠져 있어서 2채널 타이머라고 불리고요. 가장 중요한 건 이 버튼이에요. 이걸로 이제 여기 1채널 영역 설정할 수 있고, 여기 밑부분 이 2채널 영역 설정할 수 있고, 그리고 이 버튼을
꾹 눌러주시면 여기 이렇게 사이클 모양이 생겼거든요. 여기에 요 첫 번째 이 버튼을 꾹 눌러줬더니 이게 생겼어요. 이거는 제가 이 타이머를 공부하시는 분들에게 추천을 드린다고 했잖아요. 뭐 예를 들어서 이제 30분 맞춰놓고 5분을 쉬고 싶은데 뭐 30분 공부했다가 다시 5분 맞추고 또 다시 끄고 다시 켰다가 다시 30분 맞추고 너무너무 번거롭죠. 근데 뭐 여기 30분 설정해놓고 여기 5분 설정해놓고 이런 식으로 해놓으시면은 이게 계속 돌아가요. 자기가 자동으로 뭐 30분 맞춰놨다가 5분, 30분, 5분 이렇게 그렇게 사용할 수 있는 기능으로 나왔습니다. 그래서 듀얼 타이머라고 부르는 친구고요. 조작법은 이 워치 타이머랑 마찬가지예요. 이렇게 시, 분, 초 이렇게 나와 있고요. 얘는 이제 리셋을 하고 싶으실 경우에는 여기에 또 캔디 타이머랑 똑같이 이렇게 써있는 버튼을 두 가지를 같이 눌러주시면은 리셋이 됩니다. 이 친구도 마찬가지로 전원을 끌 수가 있고요. 이렇게 양 사이드에 있는 버튼을 같이 눌러주시면 전원이 꺼지는 거를 확인할 수가 있습니다. 얘도 여기 옆면에 특이한 기능이 추가가 되어 있어요. 이렇게 세 가지 그림이 있는데요. 얘도 마찬가지로 무음 모드 설정이 가능해요. 지금 무음 모드로 맞춰져 있죠. 여기 이렇게 음소거 표시에 맞춰 놓으시면은 이 워치 타이머처럼 무음 모드가 가능해서 얘도 시간이 울릴 때 이렇게 반짝반짝 불이 울려주는 그런 기능이고요. 얘는 볼륨 조절이 가능한 타이머로 여기에 맨 위에 보시면은 이제 소리가 굉장히 큰 그림이 그려져 있고요. 가운데는 기본 그렇게 생각을 해주시면 될 것 같습니다. 그래서 이 채널 타이머는 이제 사이클 모드가 있고 이렇게 1채널, 2채널 조절이 가능하고 볼륨 조절이 가능한 타이머다라고 생각을 해주시면 됩니다. 오늘 가장 중요한 타이머는 저희가 이 메인으로 가지고 온 캔디 타이머고요. 이 캔디 타이머는 오늘 자정까지만 특가로 판매하고 있습니다. 오늘 자정까지 특가로 판매하고 있고요. 색상은 이렇게 4가지 색상으로 굉장히 컬러풀하고 예쁘게 나온 친구이고요. 사이즈는 손이 작은, 제 손보다도 작은 미니 사이즈입니다. 가지고 다니기 너무 편리하죠? 이렇게 사이즈 비교를 해주시면 될 것 같아요. 가장 많이 팔리고 있는 이 LT291 사이즈는 이 정도가 되고요. 캔디 타이머가 가로 길이가 조금 더 짧습니다. 높이는 비슷하죠, 둘이. 이렇게 굵기도 보시면은 이런 식으로 비교하실 수 있을 거예요. 조작법은 그냥 일반 타이머처럼 이렇게 분, 초 이렇게 설정만 해주시고 스타트 버튼을 눌러주시면 끝이고요. 너무너무 쉽죠? 리셋을 하고 싶으면은 여기에 이렇게 리셋 이거를 눌러주시면 리셋이 됩니다. 저희가 판매하는 타이머는 여기 레벤투스 정품 타이머이고요. 유사품에 주의해주세요. 저희가 판매하는 타이머는 레벤투스 정품 캔디 타이머입니다. 색상은 4가지로 나왔고 거치가 가능하고 자석이 붙어있는 타이머입니다. 그러면 오늘 타이머 소개는 저희가 여기까지 마치고요. 이렇게 4가지 타이머를 준비를 해봤는데 저희 캔디 타이머 많이 사랑해 주시고 다음 주에는 더 좋은 상품으로 더 재밌는 방송으로 찾아뵙겠습니다. 감사합니다. 다음 주에 만나요.